네, 여러분 안녕하세요. 거원바다입니다. 일단 추석 전에 방송하는 거네요. 추석 잘 보내시고요. 첫 번째 소식으로는 제가 아레나 8에 다시 들어왔습니다. 그리고 왠지 모르게 슈퍼셀에 추석 선물 준 것 같습니다. 제 부계정을 보여드릴게요. 최초로. 근데 이 부계정이 제가 오늘 키웠다고 합니다. 네, 오늘 행운을 먹었어요. 제 제가 동생이 뽑았다고 합니다. 제 부계정이 추모상을 받았습니다. 저에겐 아주 뜻깊은 날인데요. 추석이라고 아레나사에서 슈마상을 줬어요. 헬로투로. 잠깐만 크라운 상자. 이 슈마상을 여는 대로 일단 뭐가 나오는지를 보여드리도록 하겠습니다. 뭐야? 그러면은 모두 기쁜 추석 되시고요. 다음에 만나요. 빠이빠이.